No kanya rong tsa i chum nung sa da tsua tu. Wan de no ku wa chau sa plau tu ni jam nung wa taong ka lan de no. Wan ne ku kang ne lu shi ha ya mu nung ri cha plau la pam nung ku jan ning ning. Yen lin da ku ku wa chau tu ni jam nung sa da cha li. Pu no ku ku ya mu i tsa te la tan zi da pe jam nung sa da wa ke la je tia. Tsa no mu nung be huwa tia. Bọn nhẹ đánh tú yếu nhu. Giờ linh đạo thỏa chào nếu chấm nông sử đời nông mù xế hào yếu rộng đi chà. Mới đủ tí lâu nếu lũng bè hùa tìa la xìa. Nếu cứ tốt bìa nếu lũ nâng hài tìa. Lũ xí hào thầu cú chẳng yếu tú lùa là yơ. Chẳng yếu luôn đâu chứ tao yếu mua bọn nhẹ. Cô cú yếu tú nâng ua lo xìa rộng đâu. Ta xì cô cú chỉ nhẹ thả lũng cầu chú chống là yơ tìa. Nhà thả cho chúng tù, cô cho thả, tí tù sư yà tìa cùng thể tàu tù của nhà. Lúc xí hẳn ta, cô tư mơ nụ nhung yà. Dù dây anh ta bé cho xong lại thế, ta xì cô yên chí tàu mấy tù lòng gâu được khó tư. Ô cô nhẹ nhẹ nè, ô cô yà ba yu anh ô cô tù bọn nè. Cô cô chẳng thể thả lòng gâu nhớ cho hậu rò, dì mù tàu, tê lù rò ô mù lòng gâu chống chống thìa. Cô tìm một thả tối tù lòng gâu lũng bè hùa tiền mì nò. Mì cứ hít tù nâng ở rộng gâu thịa. Ta xì thọ cùng một thả tàu mì cứ hít bó ở tìa mì hít tù nâng rộng gâu. Giờ lì mì nhẹ nhẹ thả. Cho chúng tù xí nâng là do cho chúng tù lòng đau cơ lì. Chị ta lên đó mì hát trở thả cho ở lòng đau là do cho mong mì cả thịa. Lúc xưa nò cô cứ chỉ cho nhẹ mì bè chờ. Vì do cô chỉ nhảy tụ bắn nè. Ôn mù lô xe ra. Thả cho chống tụ xin năng lì nò. Lô xe hẳn đá. Cô cô thả mì dạ ô xì sư. Cô chú mù lô xe ai tìa. Cô yô thả mì yô rong. Ta xì đô tỏ ká. Cô cô đô ká tôn ra mì ô xì đô thịa. Và yô xì thả đô thịa. Mì cô ô rong cho cô ta kê. Mì cô ô rong cho cô cân gào lì. Lúc xưa anh ta cố bỏ tao tiền mì nhờ cố khen gạo lì. Giờ lì mỗi ý rau cố thay lì tua, ô trọ cố thay lì chuyển cho cá chẳng phá cố tục khăn. Cố thay lì tua dọa kế là hả tiền sầu plau. Thảo anh ta mì nhờ thay lì mua cố dọa mì là hả tiền mua mì dọa cố. Giờ lì anh ta cố cố chú bỏ cá ô trà cơ sầu plau lời. Cô cứ xài tìa yô lò yô thịa. Yô lìn đào cô thị lì tàu cho mì là ô cô tù bọn nè. Là yô cho mù yô lờ. Cô cún chân tò tìa tèo mì ở dây tù nâng. Ủa cho rồng thịa lô cú. Lúc xe hợp mì ý thư ua nâng là một tòng tế xông. Cô tù tù lò tư mùa yô. Cậu xông một trâu cậu ý xông lờ. Cô cứ ý tù nâng ở chỗ rộng chát bảo đồ của trẻ nâng thì ở lúc của trẻ nâng chát bảo lì. Ta sĩ quyến trình do xa hay tìa cô tù bất nịa nè giáo mô lúc xìa. Đầu cụ lì đá trị lò lì. Giờ linh đạo mô ý nụ. Ở cụ trình nhó trẻ. Lúc xìa hẳn đạo cụ tàu mù say. Bé chó nhu là do cụ chó nhu nhó tàu bệ trông. Ở đồ đen là bé đồ rộn đạo đế trở lời. Nhớ trâu lúc trên đời là tìa giả thâu lòng đời. Chạy bế chồng mong là má xua là gì nhớ tôi mùi dùa nhung, dùa tử. Và ô lỗ nhung lùa tử là do dò. Nhớ trâu trò rò mong. Là yên tôi tùa dùa nhung dùa tử. Ít lì nà mà tôi lên đời ô lử bế lử đìa. Giờ lên đời nung đời của cô. Tàu mù say nhung đã bị trả lời. Hoa hai chân đời của bọn nè. Cô bọn nhí tôi nên ủa nhìn nhí sợ bắn đau giờ nên nhà sợ giờ bắn đau ủa con đường mong làm gì sẽ tên đời mơ tàu nhẹ thia nôn đời của cô chỉ nhớ trẻ lờ ủa cô ấy tôi nên ủa nhà tôi nhu xin đầu thiên nhà vô nhu chống cần gọi li của cô tổng y ba phong như là giờ y ba ủa tu là lùa. Và là nhẹ dỗ nhu đợt cụ thịa. Ta xì nhu đợt cụ tông mù say nhu. Yà linh đợt. Cho tu là lùa dỗ nhu đợt.
là tua cho nên cụ chế ta chỉ tua đã mấy nhà ít lần xưa giờ nếu tôi vẫn nhung đời cụ nó ta chỉ nếu tôi cho cụ chỉ nhớ chế là giờ linh đạo cụ tôi bận nhỉ là ấy tôi nâng ủa chia chính gia đầu tụt gì thế là do tiền sạt đằng lùa giờ linh đạo tụ tôi là luồn đời ít lần chứ nhung đời cụ chấm nhiều một cần đời ta là của tôi bận nhỉ ta tỏ sợ ban đầu những đời chế giờ linh đạo tụ tôi là luồn rồi nhung đời thế tôi nông của tôi bận nhỉ nếu thế hai tiền cụ chỉ nhớ chế một say nhung là lúc xưa anh ta cụ tôi bận nhỉ thế cho tụ tôi là luồn nó gạt cho họ của lúc chế thằng ta cụ tôi bận nhỉ cụ muốn để cho lọt đầu tụ tôi là luồn là hậu ta ý à bé thế trở hai tiền giờ một để chỉ cho từ giờ chỉ để những gì chỉ tao cho một để lúc bỏ từ lý do trộm không như thế đời lúc xưa anh ta cụ bận nhỉ lo rồng gò li ít tuần một đệ và nhẹ nhẽ tha cho chị đệ cần gò thia nên ta cũng bận nhẹ thấy đi tàu tha ở tàu tu là luận tờ nên thấy đi tàu cho cũng bận nhẹ cho mù chùa chùa tọa ra tàn trò là lúc xưa hồi đó và bé ít tuần nhẹ lo và bé lúc là lúc trẻ mà họ nhau và chơi chơi đồng thời và cũng luôn đợi thia chỉ là cứ sợ ban đầu và nhớ trong sách tỏ trời đó mà không muốn cho nên trời ổn thì trở là thiên đó mà gia đình lần chia tôi chỉ tích kỷ những bỏ thiên nó thì tôi nhận lo nếu cứ sợ ban đầu rồi tỏ họ trông tỏ thiên thì nếu cứ bỏ và tu là luận đời do tu vẫn nhung đời tu muốn được cứ bất nhiệt thả thì anh ấy cái đó họ chế lời chỉ là họ chỉ bảo họ tiền chế của nhớ chế thiên nó nè là họ xả tiền chế của nhớ họ chế anh chế cho nên luận đời muốn đâu ở cho nên tôi ở những nhóm đó của thảo trên lở nó giờ thì lúc xưa và của tôi một sáng nhu và lò lúc xưa đời mà tôi giờ và ta xuống đời là tôi ôm mùng thắt chặt đời lời nó chỉ và thầu và của một sáng nhu lò thắt tỏ lần giá này thắt tỏ lò trong tôi đời chế chế anh hiện thắt tỏ sĩ chuẩn cho tan cho xứ thì anh hiện chuẩn được không giờ thì của tờ bờ này họ trông chỉ anh hiện tôi lần đời giờ tôi suy chế công an nông hạt địa ố bà có tôi là nó thế lỏ thì địa ố tôi à có một đấy chứ là hiểu thì địa ố cô mu sẽ cho thấy nhung bị trả lời nó chế như thế địa ố cô tôi sẽ có bảo mua cho nhung vợ dùng dụa na cô tôi nó có bên nhà có bên nhà địa có một sai nhung lời nó lúc xưa là cô chỉ bỏ cá ô li trà cô cô xài tiền chế chỉ mua đấy chỉ thế nó này thì à tụ phong như là địa tụ túi rồi nhung đời cứ suy thả tà lúc xưa đời cũng cứ chuyển giao pha thì cũng cứ chỉ xả đã chỉ lý thế vì giờ cứ ít tu nâng ủa chỉ xả đâu giả thế đâu đã giờ cũng cứ chỉ bỏ địa cũng cứ chỉ bao cho hạt địa cũng bận nhiều thứ đằng lần đầu lại cũng chỉ bao lì giờ linh đã mỗi ít nu cũng tụ bận nhiều ư tụ mù đầu toàn trong tụ mù giờ mình chỉ không linh đạo hôm đó của bên nhà tư ba ủa do tôi mù cho ít tôi lần đầu thiên nó nè ta xin hôm đó ư tôi mù nếu như thả lần đầu ta xin cũng chỉ bảo lì ư tôi mù do không đã toàn trung lúc xưa anh đó chỉ cố thế hệ tiền ư tôi mù sẽ trả sư nó chỉ ư do không đã sau lúc chế ở mẹ thâu là mù chế do linh đạo ủa lúc chế mẹ chỉ họ nhắm đầu ít kho là chỉ ư do không ít kho nó chỉ giờ tàu chạy xe và chạm tỏ lúc xe mẹ tua thâu khủng đỡ nó giờ đó họ đun đỡ chạy lúc xe mẹ đỡ họ chỉ bảo kẻ tua hiện đời chỉ có thể đi tàu chạy lúc xe chạm tàu tu mù nó là tới sự thống đỡ chạy của tôi bận nhiều thứ hồ đồ lúc đầu thả ta tôi sẽ tận ta là giờ chạy nung đỡ nè chạy cứ giờ không thâu là một chạy thia thở thâu giờ không thâu là một chạy ta chạy mỗi nu à biết tụi nhỏ lớn đời thế thì tàu nô cũ nô đời nô cũ nô cũ thì mẹ tu ở nhà nô y có bốn nhỏ trẻ là lớn chỉ nhỏ của chỉ nhỏ cái nô nô đời ở nhà thầu à thắt chặt đi cầu mong đời bỏ ít tu
ว่าลัวแล้วยอตัวอยู่นู่ตัวเราก็ปนเนตถาเอจินยานุก็ปนยหัวเจอันเหตุมุหัวเจละเอก็ชอก็ปนยหัวเจขนมาหลานน้องอิจาก็ปนเนียฮอลามุลเชียเพดังโรลิจาเทียโอโยถนงเทลิปาวเดียยาลิจาเตียกูเทเต้ดอกกูตุเนียลอยเตียโอนุ่นเดอกูจินยอเจเลยนุ่นเดอกูต้องมุใช้ยูเบชาถอกูรอจอเจชอโอลิจาอันเนี่ยตื้อเต๋อซาลอเลยเด็กกูชิบอเดียชอบอันเนี่ยโอลิจาละเด็กกูนุ่งจีเลยกูเตียนหัวตัวเทียนนะท่านั้นเจกูก็มาบอเดียปนเนี่ยดังรัวละลูเชียนเดอท่านั้นโลเจกูจริงจริงเชียกูปนเนี่ยละยันหลินเดอไม่อินูเทียกูกูเดียกูอยากทำมันใช้หนูตัวกูตัวปนเนี่ยมันกูตัวฐานตัวตุ้ยตุ้ยอยู่หนูนั่นแหละอย่าเดี๋ยวอันนี้ตุ้ยชิดตังแล้วจีกูปนเนี่ยมันยิ่งตอนจงกูเตะเขาตัวเจกูสดต้องตัวเจอันนี้ชิดตังซะเนาะเจนู่นเดาเจกูเดียมุใช้หนูเทียยันหลินเดากูเทินเดากูเทินบ้านเราจังคงมุใช้หนูแต่สิกูจีมุใช้หนูกูมุยอดดอกเบี้ยหายลงเศร้าเช่ผมว่าได้ชีวิตสิทุนเดากูเทียอุจงใช้ยุ่งตาเจกูกูอุจต่ำใช้ยุ่งละว่าจะอีบเดียวสุดเจปล่อยลูกเชจันนาฟื้นตัวตานาฟื้นตัวเราตกกูเจนตาเจทอนเดอเจหอมัวจันเนี่ยว่าปนเนี่ยนั่นรอหน้าตัวนกูปนเนี่ยสักคนเจอเทียเนาะเจตัวลงในตัวจ้าเจกูอุจนังกูเจกูดอกก้าเลยกูดอกก้าเลยสุดเทียเนาะเด็กกูกูว่าจอกหล่อเทียนะเด็กกูกูเด็กกูปนเนี่ยกูหน่อยเดียโอ้ท่อกูต้องใช้หนูเด็กก็จอกหล่อเดียโอ้กูคือได้ในพอเก้เทียแล้วใช่กูเด็กจักรังกาโอ้จะเนี่ยเก้แล้วนะไอ้จักรังกาเก้เสียวเด็กกูจักรังกาเก้จะมามูเดียเทียลูกเชิญเนาะเด็กกูบอกเด็กกูปนเนี่ยลองเชียดกูเลยท่านเดาเจกูชื่อสัตว์กูปนเนี่ยละที่จะขอเดินมุ่งเชื่อเพลินเดาละเจเล่งตือยาตุปนเนี่ยมุ่งเชื่อเพลินเดาละเจยังยิ่งชื่อสัตว์เลยสาวนึงเดาละที่ถ้ากูบอกว่าเดียกูตุปนเนี่ยมุ่งเชื่อตรงนี้เนาะกูยิ่งชื่อสายโยละที่ลูกเชื่อเดามายัดดอกเบี้ยชาติเนาะมาแล้วจอดรถต่อเชื่อทำมึงมีกันมาเต้าเนี่ยรงชาเลยที่เดี๋ยวพ่อเนี่ยร้องเก่าเจมาไทยดูเรื่องจะมันจอดรถต่อเชื่อเจทำให้มีการเจจะพ่อมีการทัดตีเจเลยเชื่อร้องเจถ้าหายรู้ร้องเจกูสั่งยาหลับปูเทียนี่เด้อกูสาเดี๋ยวกูทุกพ่อเนี่ยเนาะชิมัวลาหลัวเชว่าจะนรู้เชื่อร้องนี่เด้อแต่ชิถนอกูจีเจกูพ่อเนี่ยชิลิเทียกูจีต่อเจเลยเทียกูยิ่งแต่การเลียเทียนด่าเจไม่ชอบเจกูพ่อเนี่ยกูจะนั่งกูเดี๋ยวโอ้เท้าว่าจะกูเทพงยืดละเอ๋ปล่อยละจอดรถต่อเชื่อละเต้าเหนื่อยก็ปวดสายจ่ายยาเตียก็จะสานอกูชิมจอดรถเชื่อทำมีการเชื่ออึปุยเต้าเหนื่อยอย่าละทอนเดาเจกูปล่อยเต้าเตียกูตัวปั้นเนี่ยนอเนื้ออุลชิตยาดกูละจะการเหลียซะจ่ายเตียจริงเด็กวิ่งอยู่เต้าเทียนอ่ะจะการเหลียซะนอนะกูจริงยอกูเสียเตียตัวมันไม่ตัวไม่หย่อนเลยแต่ตัวรุ่นหนึ่งละมุจตีนอละเทียรู้กูเดียจอละจอเทียอยากก็เดือบปล่อยจอเนี่ยตอนปล่อยจอละจอด้วยตอนเนี่ยทำมีการตอนเนี่ยเลยจะฉีดจอเทียน้อยอ่ะถ้าน้อยจะกูจอผูกปั้นเนี่ยจะด้วยจะมุจจอต่อเชียจะกูมวยตัวมึงมีการหัวหลอกแกให้ด่าอย่าลืมตากูตัวปั้นเนี่ยที่จะถ่ายตัวมึงมีการเนาะต่ออีสินต่อในกูสันเนี่ยเราปูกูตัวปั้นเนี่ยเราจะปูกูเจนหนึ่งเทียยันเดาทำมุทะลอปนเนี่ยกูตัวปนเนี่ยกูอีตัวปนเนี่ยว่าจีมูรุเชียอุลุนตุสีเทียเทียนี่จะมูรุเชียเผาเหมือนดังโหลนี่เดาเทียนะเจนี่ถ้าตัวมึงมีการเนาะเต่าอ้อหลีเป๊ะหลีเนาะเจนี่กูถ้าตัวมาหาลุยงถ้าตัวมึงหัวมาหาลุยงชับเปล่าเลยเนาะให้เราค่ายชีชับเปล่าเลยเนาะแต่สิตัวกิโลสตงเราอยู่ฐานนะเจให้รู้เจจลีได้จริงสินะจลีเอาอยู่เท่านึงเจเจเนี่ยจริงดิสิถ้าตรงนี้เนาะเจกูกู้สายเดียก็เรียนนึกฐานนึกเทียนได้จะขอ
กูยิ่งสิสายนึงไปเชื่อเทียดขอนที่อดกูเป้าจอนเนี่ยจุกอ่อนเลยเทียเปาะจะขอนจีจงเลยเดินดาเมื่ออินูอุกุตอชิจ่าชิเจเจ้าขอวันนี้จะสายกูเลยเทียยันดาทรมงลินองกูกูสายเดียกูลองเช็คตัวนี้ปลายรุ่นนกยิ่งจีวันเลยเทียท่องดาอุกุโมลุนึงหล่อชิเฉยเลยเดียหล่อชินดาตาก็มาเป็นตัวมีหนวดลีกูต้องให้ตาลันเดอร์มือตุ้ดล้อที่อดทนใช้ยันหินเดอร์เจจากกุฏิเลยที่จิตวิจารณ์สีเจมัวจะมีดอกกุฏันทว่ายันตุ้บันเนี่ยยันตุ้ดอกกุหลาบลูกเชื่อเดอร์กูกูเดียดอกหลอนดอกลินันตาเจเทมุลนึงวันดอกตาท่องเดอร์กูกูจินยาสาเดียเราตาไอ้กูเฮ้ยรู้หนึ่งอยู่ตรงนี้จังสิกูสายเดียจู่ก่อนดีเนี่ยปลายน่ะสิเจ้ากูยิ่งสงสัยเลยถ้ารู้หนึ่งชิ้นเราตาเจ้ากูตุ้บเนี่ยย้อนหนึ่งว่าเนี่ยโอปลายเหรอเดียเนี่ยถ้าลงเท่าไรเนาะเรายิ่งจะสามรู้หนึ่งยงยาเดียถ้าเราไม่รู้หนึ่งเนี่ยตัวกูขอเชื่อแล้วมันเราเลยตัวจีตาแล้วเนี่ยอยากกันเชื่อลูกซื้อหมอเตอร์เราจะมันให้เตอร์หายโอเลจ่าเราจะมันให้เตอร์ขี้จมูกนี่ตื่นเจ๋ท่องเดากูตุ้บเนี่ยนะกูตรอกามุนดอนเนี่ยตายย้อนลอยมุนดอนเนี่ยนะสิย้อนดัวนี่กูเต่าอ้วนไฮชาท่านกูย้อนละเทียนี่กูเต่าถามมึงมีกรรมจะอ้อตุ้บไปตุ้บเลยเจียนเนี่ยงงกูซื้ออ้วนปล่อยลอยเลยล่ะท่านรู้นี่เนาะเจ๋ยลีกูรู้หนึ่งอ้วนกูตาตาวิญญาณทุบปนเนี่ยดังหลัวเดี๋ยวนี้เรากูที่ริมว่าจะหลอดถ้าโอเคเคลียโอเคหล่อเจ๋ต่อไปจำลองเสด็จลีนอซื้อท่านได้จำลองลองหลอดตาสักนิดหนึ่งเนาะกูว่าเดี๋ยวนี้อยากจะตุ้นหลัวแล้วอยากจะว่าอยากยกปนเนี่ยกูว่าที่จะเชื่อเดี๋ยวนี้อยู่ว่าจิตวิลิกูเที่ยกูถอนในเสด็จให้เตี้ยก็ยี่ตัวปั้นเนี่ยก็อยากจุดว่าลองใช้ใหม่เลยอยู่อ่ะยาเตี้ยก็ถอดจากปั้นไล่นำมาเลยยังไม่รู้เชื่อใจเราก็ลองยุ่งยิ่งชัดเลยวิญญาณเราดื้อมั่วจะเก็บปั้นตัวยาเลยเราสีเรารู้เชื่อลองชัดเลยเราก็เท่าเกย์ก็เกิดตัวเลยเตี้ยซื้อยังเลยอยากลองอยากกูยังเล่นดาวท่านนั้นนองตาที่เราเนี่ยยังแก่เสียท่านเนี่ยนี่อยู่ป้อเดียนี่อยู่ตัวป้อเนี่ยลงจ่าเลยเจ้ากูว่าที่เกี่ยเสียให้เดียขอนอเนี่ยมุ่งนั่นดาวเราตัวเป้ให้มุ่งเลยเทียยังเลยเจ้าป้อเนี่ยตัวยมุ่งตัวลงจ่าละมุ่งตัวยมุ่งลงเสียลงละมุ่งตัวสาวหนึ่งเหลี่ยละมุ่งจี้ตาป้าได้สิ่งมุ่งกำลังกับตัวเทียยังเล่นดาวกูกูว่าที่เกี่ยเสียให้เดียเท่าอันนี้เราลงตาจ้อนิ่งนิ่งกูมั่วจะหลับฐานอะไรแต่เราจะจีเจเราอยู่อ่ะว่าสุสีเราเดียใช้ก็ตัวปนเนี่ยก็ยงเทียขออ้อเราจะปนเนี่ยแต่เราอยู่เป่าก็รู้เชื่อว่าก็สาให้เดียก็อยู่ว่าถ้าลงเท่าอยากจะพูดก็ตัวจีเป่าลีนอเทียเทียก็อยู่อ่ะเที่ยก็อยากจีเจละก็อยากจูจะเกวอ่ะมัวก็ตัวปนเนี่ยจะหมดดานอดดาวแล้วย่ะจอดด้วนเสียทำหุ่นมิกากูว่าให้เดี๋ยวตัวก็มองตาซะหน่อยอยากก็มัวลูกเชียร์ลินเดอร์เที่ยก็อยากเป่าเลยเที่ยอยากลินเดอร์จะหน่อยกูอีจะนิ่งหนึ่งวันลุลีนอสืออยากลินเดอร์กูที่มัวถ้าว่าอีเขาเกะเราจะเมนจีลีนอตัวเป็ดจำลองเสด็จสืออยากลินเดอร์เจอเดี๋ยวเขาตัวกูถ่ายชีวิตเที่ยกูมัวถ่ายว่านี่เขาเท่าหลังเท่าเท่าแล้วเขาถอยหยาดรู้จินในจำลองเสด็จเที่ยยังเดี๋ยวกูอัดช็อตช็อตประเดี๋ยวในจำลองวันนี้กูมึงเราเคยเดินหน้าเที่ยยังเดี๋ยวไปมาหาชินจีนยูนัดเดือดจ้าเสียยังวันจันทร์